थोड़ा प्रैक्टिस कर देखम। अरे अल्लाह का नाम से दे दे रे बाबा, माई बाबा सबे जितना कोई हा दे दे 10 रुपया दे दे, 20 रुपया दे दे, 100 रुपया दे दे, अल्लाह के नाम से दे दे रे, खुश रहेगा तुम लोग। हिंदी से बोल पाते। सबको ही बोलत रहे ना मोके, हैं सबको ही बोलत रहे। एखन मोर बुढ़ा के डायरेक्ट सरकारी नौकरी लाग गेले, एखन सब के बताम काके फोन करम। ए मोर दीदी के फोन कर देखम त ओके बोल देम पहले। हां हेलो, हां दीदी की करत है? ए मोर बुढ़ा के सरकारी नौकरी लाग गेले ना। हां ए देखबे ना एखन। हां होई तबे मोरो काम है थोड़ा, इतना बात करम हो। एखन आरो काके फोन करम? ओ नहीं मोर काका के फोन करम त। हेलो हेलो, हां की करत है? মই भी कोनो नहीं करी काका, हेरी नहीं तोरे जामाई के की बोले सरकारी नौकरी लाग गेले ना। हां हाँ तो होई तब एखन पीछे लोग बात करम। हाँ हाँ एखन सबकाई बोलत रहे ना मोके, हैं तो जामाई एरकम है तेरकम है बोल के। एखन गम पाए, एखन मोर जामाई भी सरकारी नौकरी लाग गेले, एखन कोनो चिंता करे के बाते ही नहीं के। तो सबे बोलत रहे तोर घरे बोले बटकले पिहा नहीं के, एखन हमी घरे देखबे टाइल्स लगाबो, टीन लगाबो, ओके पीछे आरो शोकेस लेबो, फ्रिज लेबो, एसी लेबो, एखन गरम दिन आ गेले, ए तो सब कुछ इत्यादि माने एवरीथिंग वस्तु लेबो एखन हमी घरे भी। एखन सबकाई के देखबे हमी ऊपर एखन जल्दी देखबे रो गम पाए। एखन मोर जामाई सरकारी नौकरी लाग गेले, एखन आर कोनो चिंता करे के बाते ही नहीं। एखन आरो काके फोन करम? ए मोर संगती लगे फोन कर देखम त की करत है। हेलो हेलो, हाँ मनीषा की करत है? हेरी नहीं मोर जामाई के सरकारी नौकरी लाग गेले ना। हां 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 होई तबे एखन कथा पते टाइम नहीं है, मोर थोड़ा काम है। हां हां यार पीछे लोग बात करम बारे हो। हां होई तबे। अरे तो कहां जाती बैग लेके? एने टाउन के जाम बोलत है, लोग शॉपिंग करे जाम, शॉपिंग करे जाबे। हां शॉपिंग करे जाम बोलत है, शॉपिंग करम ओकर पीछे आरो ब्यूटी पार्लर ढुकम, ओकर पीछे ब्यूटी पार्लर से आरो चेहरा का थोड़ा बोका करे जाम बोलत है। ब्यूटी पार्लर जाती? हां ब्यूटी पार्लर ढुक के जाम बोलत है, जाबे नहीं की? ए महीना जब पैसा नहीं के होय नहीं की? ए एखन तो मोर चिंता करे के बाते नहीं के ना, ते गम पाए नहीं केने पैसा ढेर आ गेले नहीं की तोर? मोर बुढ़ा के नहीं सरकारी नौकरी लाग गेले, एखन कर चिंता करे के बाते नहीं छे, पैसा पाती के कोनो टेंशन लेके नहीं छे। एखन are घर में सब पाबे, फ्रिज, शोकेस, तार पीछे पालेंग, सुपर पालेंग, ए बोलते नहीं लगे, टीन लगाबो बोलते, नीचे टाइल्स लगाबो बोलते हमरा एखन। एखन आरो देखबे हम इनको, हैं आगे तो बहुत कुछ बोलत रहे आदमी के, एखन देखबे। ओ होय नहीं सरकारी नौकरी लाग गेले? हां तो सरकारी नौकरी लाग गेले, एखन आरो देखबे हम इनके, हैं आगे तो की रकम बोलत रहे तहनी घरे बोले रकम बोले तोर बुढ़ा बोले मत खाइल, एखन गम पाए देखबे ना एखन, हैं एखन देखबे सब काई के देखाई देम। थाको म जाथी थोड़ा ब्यूटी पार्लर ढुक के आम बोलती, थाक तबे सरकारी नौकरी लाग गेले तबे ओकर बुढ़ा के। एखन आरो मांगरी के देखबे फिर की रकम होई, हैं एखन देखबे ओकर दामी दामी साड़ी पिन्ही, दामी दामी चूड़ी माला सोना गहना, हे जा जी होई दे, हैं इतना सोना गहना पिन्हलो तो बगा भाते खाई ना। ए काकी काकी कहां गेले? की होले रे मांगरे इतना चिल्ला थी की होले? की होबे करे एने हटा थी तो की करत थी? की करबे रे काम करत रही, बासन गिला धोत रही, की होले? देख सकले के जी कहां जाबे नकी? देख सकले के आले जी कहां जाबो काकी? पाला दिके जाय बोलत जाबे नकी? पाला जाबे তুই কবে से पाला जागे स्टार्ट करले? हैं এখন से स्टार्ट करलो, একটা কথা না গম পাই নাই মোর বুড়া के सरकारी नौकरी लाग गेले, এখন আর মই বিউটি পার্লার রোজ যাব দেখবে বগি হয়ে যাব মই। হয় নাকি? হাঁদের তো কাহা বিউটি পার্লার যাবে পয়সাই নাই ছে। এখন আর আমি চিন্তা করতে কোনো দরকারই নাই ছে, এখন আমি ঘরে সব পাবে, শোকেস, গোদরেজ, পালেং, সিট, এ তো এভরিথিং বস্তু পাবে, এখন চিন্তা করতে বাটেই নাই ছে। মই যাব তবে থাক, হও মোর দেরি হতে। হ্যাঁ হ্যাঁ যা তবে। এখন আর মাংরিকে ফিটটা দেখবে, ওর বুড়া के सरकारी नौकरी লাগ গেলে যে এখন দেখবে কি রকম ফিট ছাল কি রকম হয় এখন দেখবে। এ দিদি কি করতে কি করবে এই মাংরি হাঁটালে তো টাকা নাই রহি, ওর বুড়া के বলে সরকারি নৌকরি লাগ গেলে, ওটা কারণ সে বিউটি পার্লার যাতে। सरकारी नौकरी लाग गेले तो ब्यूटी पार्लर जाते नाকি? हां ब्यूटी पार्लर जाते मोके संग करते जाबे नाকি बोलते, तो মই বলে পয়সাই নাকি তা হামিন कर নাই, ওর বুড়া के सरकारी नौकरी लागे হামিন कर কি লাগে? हां তো না এখন দেখবে মাংরি के কি রকম ফিটটা হয়, সরকারি নৌকরি লাগে যে ওর বুড়া के, এখন দেখবে ওকে কি রকম চেহারা মে একদম ক্রিম গিলা কি রকম লাগায়, ছল কি রকম হয় চলে না, একদম ছল কি রকম হয় দেখবে। এখন মাংরি के ওর বুড়া के सरकारी नौकरी लाग गेले जे लागे না এখন সরকারি নৌকরি না ওর বুড়া ঠগত है ने, मोके तो विश्वास ही नहीं लागत है, इतना मत पानी तो खात रहे, এখন বলতে সরকারি নৌকরি লাগ गेले के जान वो मांगरी है जानल रे बात गिला। उठाई तो मैं चिंता करत हो, ओकर बुढ़ा के इतना मत पानी खात रहे, अरे এখন সরকারি नौकरी लाग गेले बोलत है, के जान ठगत है तो नहीं हमिन के मांगरी के जाने ओदर কথা ওরা জানি না। চল কাম করম, এমনি হিয়া টাইম লস হলে না এখন ওরা জানি না ওদের কথা। হেরি ভাই মই তখন একটা দরকারে I রহি। কি দরকার? হামিন ঘরে চালে আদায় হয়ে যায় না, চাল এক কেজি রকম দে তো ধার, কালকে আন দেন। কালকে কিন্তু আইন দেবে হো, এটা হামিন কেরেও নাই কে গম পাচ্ছে নাই, তো দিনে আইন রহে 20 কেজি, তো ওটাই মানে খাতা নাই, তো কালকে কিন্তু ঘুরাই দেবে, তো চল লই যাবে কালকে হামিন কে আনিয়ে ঘুরাই দেন। এ না শুনো থি কহাঁ গেলে? কি হলে যে? কি হলে যে মানে মই ডিউটি যাব, তো যা মোর টপি টেলি আনবে যা। খানা খালে? খানা খালোই মই তখনে, তুই তো কহাঁ যাই রহি নাই দিলে, এখন মই ফটাফট ডিউটি যাই কুলা লই, তো যা লেকে আবে যা মোর টপিটা, যা যা ফটাফট যা যা যা। হ্যাঁ লেকে আথর। টপিটা লাগাই লেলে হে কেউ নাই চিন পাই মোকে, নহলে তো সবাই চিন পাই। এই গেলে লাগাই দে কো, থাক তবে মই যাথি, সাঁঝে আবো একেবার হও। হ্যাঁ হ্যাঁ যা তবে। এখন আর আমি ঘরে কোনো চিন্তা করে নাই লাগি দেখবে, এখন আর সবকাই কে ওকাত দেখাই দেম। হ্যাঁ এখন মোর বুড়াকে সরকারি নকরি লাগি, এখন সবকাই কে ওকাত দেখাই দেম, মই বি নাম লাগে মাংরি এখন দেখবে র। মাংরা হেন নাই জানো হাকাই দেখম। এ মাংরা মাংরা এ মাংরা। ও বুধু কি হলে? মাংরা নাই খে এখানে থোড়া ঘেউ গেলে ডিউটি গেলে। ডিউটি গেলে মই তোকে কামে হাকাই কাই রহি। না না এখন হাজরা কাম গেলে নাই করি, ওকে এখন সরকারি নকরি লাগি গেলে তো গেলে এখানে ডিউটি এখানে লাগে যাতে। এ তিনালি মান পায় হে কি জানি। সরকারি নকরি লাগি গেলে? হ্যাঁ সরকারি নকরি লাগি গেলে ওকে এখন হাজরা কাম গেলে নাই করি বলতে। সরকারি নকরি লাগি গেলে মই তো গমেই নাই পাই। हाँ, ओके सरकारी नौकरी लग गेले, उ गेले। एखन एखन हाजिरा काम नहीं करी तो जा, तबे मोयो काम है थोड़ा। বড় সাংঘাতিক কথা দেই, দুদিন মে মাংরাকে সরকারি নকরি লাগ গেলে বললে বড় আচরিত কথা। সে চালা কার নসিবে কি লিখা লাগে আর নে। এ চালা सोच के तो मोर माथा ये झनझना जाथे रे। चला सरकारी नौकरी लाग गेले बोले, मोर तो सोच सोच के माथा झनझना जाथे। मांगरा सरकारी नौकरी पाई गेले बोले, ये बात ढुंगड़ू के बताए लग रे। यो गाधाটা ঘরে আহে না নাকি জানো। এ ঢুংড়ু, ঢুংড়ু, এ ঢুংড়ু। ও বুধু, কি হলে রে? এতনা এত চিরলা থিজে? হ্যাঁ, তো কি করত রে ভিতরে? এ কি করম রে, পালেং কে নাই, রাইতে এতনা বাজেল, এ তো ঘুমাই কে নাই পারাইলু, টাকা পালেং কে ঠিক করত রে। কি হলে? কি হলে নাই, হামিনকার দোষ একটা আইছে গেলেই। হামিনকার দোষ গেলেই? কাহা গেলি? কি হলে জানে? হ্যাঁ, কি রকম সে? কাহু নাই যায়, হামিনকার দোষটা छोड़ के চল গেলে মানে হামিনকে। এ ভগবান, কি হলে যে কে? হ্যাঁ, মগে তো শুন के বাতা কি বাইরে কম লাগ গেলে, छोड़ के চল গেলে বললি। কখন, কেতনা টাইম? চল চল, যাবো, চল তবে। এ পাগলা, তুই তো বেলেগে সচথি, ওটা বাত নাই রে। সরকারি নকরি লাগ গেলে মাংরা কে গম পাই নাই। হ্যাঁ, এখন আর হামিন সঙ্গে নাই থাকিও, গেলেই। সরকারি নকরি লাগে কিরকম শ্রী? কালে তোকে সঙ্গে ঘুরলো আর আজ বলতে সরকারি নকরি লাগে বলকে। হ্যাঁ, তো মই যে ওকে না এখন যাই রহ দেখো হাঁকাইলে তো ওকে বুড়িয়াটা বললেই মাংরি যে মাংরি বললেই যে মানে মাংরা তো আইসে আর সরকারি নকরি লাগ গেলে এখন কাম গেলেই বললে, মানে ডিউটি গেলে কো চাকরি তো ওরকম বললেই কো। তো মই বি তো না জান, ভিতরে মাইকিটা বলা কারণে গম পাই কো। চালা বড় আচরিত কথা বল দিলে তুই, রাতে রাত সরকারি নকরি লাগ গেলে বললে, চিন্তাই লাগত রে মুখে। এখন হামিনকে মাইকি গেলে কি বলে, হামিনকে এখন গাড়ি I দেখবে। উটাই তো রে, মই বি তো চিন্তাই করছ এখন কি হয়ে যেন ঘর যাইলে। এখন তো ওকে তো সরকারি নকরি লাগ গেলে এখন তো গোটা গাঁও হারলা হয়ে যায়। এখন আর দেখবে হামিনকে মাইকি গেলে হামিনকে গাড়ি I, ওটাই তো মই চিন্তা করছ কিরকম সে আচানক সরকারি নকরি লাগ গেলে ওকে। হে, এগুলা কথা বাদ দেশুন, হেরি নহয় কাম নাই যাবে নাকি আজ? যাবো তো, কেনে না যাবো, চল চল, আমরা ডিউটি যাবো, চল। হামিনকে 200 টাকায় ভালাই নে, চল। সালা টপিটা তো লাগাই হয়, এখন মোকে তো কেউ চিন নাই পাই। হে, এখন ডাইরেক্ট মুঠতে আরো গামলা কে কোন দিকে से জোগাড় করে লাগি লুকাই রাখ রে, ওটা কে লিয়ানো बेग गिला हिया छोड़ रखम, तार पीछे थोड़ा प्रैक्टिस कर देखम। अरे अल्लाह के नाम से दे दे रे बाबा, माई बाबा सबे जितना कोई हा दे दे, दे दे, 10 रुपया दे दे, 20 रुपया दे दे, 100 रुपया दे दे, अल्लाह के नाम से दे दे रे, खुश रहेगा तुम लोग। हिंदी से बोल पाता, आदिवासी से बोलो। भगवान के नाम से दे दे रे 1 रुपया 2 रुपया, नहीं नहीं नहीं, 1 रुपया 2 रुपया नहीं, अब भगवान के नाम से दे दे 10 টাকা 20 টাকা 30 টাকা 40 টাকা 50 টাকা রকম তোদের সাহারা হই, মোর আশীর্বাদ থাকি। হ্যাঁ, এরকম বলুন, দে দে রে ভগবান के नाम से 1 টাকা 2 টাকা 10 টাকা 20 টাকা। হ্যাঁ, এখন যাব না, এখন মোর পয়সা কে কমিয়ে নাই হই, দেখবে যাব এখন সবার ঘরে ঘরে 10 টাকা 20 টাকা চান্দা মাঙ্গম। হ্যাঁ, সরকারি নকরি কে হয়ে যায় এখন, দেখবে সরকারি নকরি সে কামানি বেশি হই, দেখবে। কে আহি গো ঘরে? আরে কে লাগে? ও ভিকারি আহে। এ দাদা, এক সপ্তাহ হয়ে গেলে ভুকে আহি, দে দে কোনো একটা 10 টাকা 5 টাকা 20 টাকা এরকম, তো সাদা খুশি থাকবে, তো খুশ রাখবে, তোরা দড়ি ঠিক থাকি, দে দে 10 টাকা 20 টাকা কোনো একটা হলো। এই যে লে 5 টাকা একটা, তোদের জিন্দাগিটা খুশ থাকি, আচ্ছা থাকি, মোর দিকে আশীর্বাদ আহে। কে আহি গো ঘরে? দে দে 10 টাকা 20 টাকা, পরশু দিন সে ভুকে আহ, কোনোই নাই খাহি, দে দে কোনো একটা 10 টাকা 20 টাকা হলো। কে লাগে? ও ভিখারি আলে হে হামিন ঘরে। এ ভনি, দে দে কোনো একটা 10 টাকা 20 টাকা 50 টাকা, পরশু দিন সে ভাতেই নাই খাই সময়। লে 10 টাকা একটা। সাদা খুশি থাকবে, জামাই এত সুন্দর সুন্দর পাবে। এ বাবু, কোনোই নাই খাইহি পরশু দিন সে, কোন একটা দেই দে 10 টাকা 20 টাকা 50 টাকা। নাইখে নাইখে, পয়সা নাইখে, আর ঘর আদমি নাইখে। দে দে আহে তো 10 20 টাকা হলো, 5 টাকা হলো। তোর মরে শিকড় খাই 1 টাকা নাই হতে, তোকে দে কাহে নাকি? নাইখে নাইখে যা। ঠিক আছে, হইতবে নাই দেবে তো, আর শিকড় বেশি নাই খাবে। তোর গোটা অল ইন্ডিয়া সবেই খায়, লড়কা হলে কোম্পানি মে কেনে নাই বন্ধ করাতে, কেনে বিক্রি করাতে, তুই বললে হয় নাকি? ভিখারি না হলে যা যা, নিয়ে পয়সা আইসা নাইখে। কে আহি গো ঘরে? ও ভিখারি আলে হে। দে দেওয়া কোনটা 10 20 টাকা 50 টাকা, একদম মানে কি বলম দিদি, পরশু দিন সে কোনোই নাই খাই হো, ভুকে আহো, দে দেওয়া 50 টাকা হলো 10 20 টাকা হলো, কোনটা কিনি করে খাবো। ইকের আওয়াজটা কাহু শুনহি শুনহি লাগতে, কে লাগে বারু? কি হলে দে দেওয়া 10 20 টাকা হলো, কোনটা কিনি করে হলো খাবো। আওয়াজটা কাহু শুনহি শুনহি লাগতে। এ মাংরি মাংরি, আয় তোরে বাইরে, এটা তো হান্ধারটাই লাগে, কি করে দেখি থাল করে কে লাগে দেখ তো, তুই চিন্তা আছিস নাকি? আওয়াজটা শোনা শোনা লাগতে। কি হলে মাংরি, বিউটি পার্লার যাত রহি? হ্যাঁ, তোর বুড়া বলে সরকারি নকরি লাগে। হ্যাঁ, কি হলে এখন ঘর যাই দই কম ছচম না তো দেখবে এখন লাজ কুয়াইলে শালা ভিক মাঙতে সরকারি নকরি লাগে বলে বিউটি পার্লার যাতে বলে বগি হতে মাংরি কে দেখ সরকারি নকরি লাগে। হ্যাঁ।